އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ފަހްމުލް ޤުރުއާން، އަންޑަސްޓޭންޑިން ޤުރުއާން މި ޕްރޮގްރާމް، މި ސިލްސިލާ ޕްރޮގްރާމަށް މަރުޙަބާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އާދެ، ކުރިންވެސް ދެންނެވި މި ޕްރޮގްރާމަކީ އަލްހުދާ އިންޓަރނޭޝަނަލްގެ ފަރާތުން ތައްޔާރުކުރައްވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ތައްޔާރުކުރައްވަނީ އިނގިރޭސި ބަހުން. އަޅުގަނޑު އިންޝާﷲ މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ އޭގެ ދިވެހި ތަރުޖަމާ ވަގުތުން އިންޝާﷲ. އާދެ، އަޅުގަނޑު ކުރިން މި ކުރީ ޕްރޮގްރާމްގަ ނިންމާފަ ވާނީ ސޫރަތުލް ބަޤަރާގެ 21 ވަނަ އާޔަތުން. އެހެންނަމަވެސް، އަޅުގަނޑު މިއަދު ފަށަން އަނެއްކާވެސް ބޭނުންވަނީ 21 ވަނަ އާޔަތުން. އޭރުން ކުޑަކޮށް މި މާނަ ތަންކޮޅެއް ތަފްސީލްކޮށް އަންޑަސްޓޭންޑް ވާގޮތް ވާނެ. بسم الله الرحمن الرحيم. އަޅުގަނޑު ފަށާނަން އިނގޭތޯ. يا أيها الناس, O people, اعبدوا ربكم, worship your Lord, your Lord who created you and who also created those before you. Why should you worship him? That you may become righteous and you may be saved from a bad outcome. The Lord who created you, އަޅުގަނޑުމެން އެންމެންވެސް ހެއްދެވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ, who has given us all of these blessings that you enjoy. އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ބޭނުން ކުރަމުން ގެންދާ ހުރިހާ އުފާވެރި ތަކެއްޗާ ކަންކަމާ މި އެއްޗިތައް ދެއްވީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. The Lord whom you have to return. އަޅުގަނޑުމެން އެންމެންވެސް އެނބުރި ދާންޖެހެނީ އެކަލާނގެ ޙަޟްރަތަށް. And the one who will see what you have done. އަދި އަޅުގަނޑުމެން ކޮށްފައިވާ ހުރިހާ ކަންތަކެއް ދެކެ ދެނެވޮޑިގެންވާ ފަރާތަކީ އެއީ. What you have been doing all your life. އަޅުގަނޑުމެން މުޅި ޙަޔާތުގަ ކުރި ހުރިހާ ކަމެއް، ކުޑަ ކަމަކަސް ބޮޑު ކަމަކަސް. You are answerable to him. އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެ މީހަކުވެސް އެކަލާނގެ ޖަވާބުދާރީ ވާން ޤިޔާމަތްދުވަހުގަ. He made us. އަޅުގަނޑުމެން ހެއްދެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. We are all going back to him. އަޅުގަނޑުމެން އެންމެންވެސް އެނބުރި މި ދަނީ އެކަލާނގެ ޙަޟްރަތަށް. So why not worship him when he is our creator? ވީމާ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެކަލާނގެ އަޅުކަން ނުކުރާންވީ؟ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތަކީވެސް އެއީ. If we have not lived according to his directives, then what will happen when we will return to him? އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި މަގުގަ ނޫޅެފިއްޔާ، ކިހިނެއްތޯ ވާނީ އަޅުގަނޑުމެން އެނބުރި އެކަލާނގެ ޙަޟްރަތަށް ދާއިރު؟ If we have not worshipped him in this life, then what will happen when we face our Lord after our death on the day of judgment? އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު، އެކަލާނގެ އެންގެވި ގޮތަށް ނޫޅެ، އެކަލާނގެ އަޅުކަން ނުކޮށް އުޅުނު ކަމުގަ ވާނަމަ، ކިހިނެއްތޯއޭ ވާނީ when we will return to him؟ އިނގޭތޯ، އަޅުގަނޑުމެން މަރުވެގެން އެނބުރި ގޮސް ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރާއިރު ކިހިނެއްތޯ ވާނީ؟ We will be in great trouble. އަޅުގަނޑުމެން ﷲ އެންގެވި ގޮތަށް ނޫޅެ، އަޅުކަން ނުކޮށް ދުނިޔޭގަ އުޅެފަ އެނބުރި ގޮއްސިއްޔާ، އަޅުގަނޑުމެން ވަރަށް ބޮޑު މުޞީބާތަކާ، ވަރަށް ބޮޑު ޢަޒާބާ ކުރިމަތިލާން ޖެހޭ. So, he who wishes to be safe here, or he who wishes to be safe there, އެތަނުގަ ވެސް ޤިޔާމަތްދުވަހުގަ ވެސް އަޅުގަނޑުމެން ސަލާމަތުން ތިބެން ބޭނުންކަމަށް ވަންޏާ، for eternity, އޭރުން ސަލާމަތު އަބަދަށް ލިބުނީ އެ ސަލާމަތް. Must surrender to his Lord now. މިހާރު އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސަރެންޑަރކޮށް، މުސްލިމަކަށްވެ، އެކަލާނގެ ޙަޟްރަތުގަކަން ހުރިހާ ބާރަކާ އާރެއް ވަނީ އެނގި، އަޅުކަން ކޮށް، ބަސް އަހައިގެން އެންގެވި ގޮތަށް އުޅެވޭތޯ ބަލަން. The freedom in this life is temporary, for a test. އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ދެއްވި މިނިވަންކަމޭ މި ކިޔާ މިނިވަންކަމަކީ އެއީ ޓެމްޕަރަރީ އެއްޗެކޭ، ވަގުތީ އެއްޗެކޭ، އެއީ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރަން ދެއްވި ފުރުޞަތެކޭ، މިނިވަންކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން އިމްތިޙާނުން ފާސްވާން ޖެހޭނެ، މިނިވަންކަން ދެއްވީމަ ބޭނުން ގޮތަކަށް އުޅެގެން ނުވާނެ މީގެ ޕޮއިންޓަކީ. What will you choose? އަޅުގަނޑުމެން ކޮން ގޮތެއްތޯ ޚިޔާރު ކުރާނީ؟ Will you choose to worship our Lord, or will we choose to worship others or our desires or something other than from his creatures, creations? އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު އަޅުކަން ކުރާނީ، will you choose to worship Allah ސުބްޙާނަހޫ ވަތަޢާލާ؟ އަޅުގަނޑުމެން ޚިޔާރު ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުންތޯ، ނޫނީ އެހެން ކޮންމެސް އެއްޗަކަށް އަޅުކަން ކުރުންތޯ، ނޫނީ އަޅުގަނޑުމެންގެ އަމިއްލަ އެދުމަށް ތޯ އަޅުކަން ކުރާނީ، ނޫނިއްޔާ އަދިވެސް ﷲ ޚަލްޤު ކުރެއްވި އެހެން އެއްޗަކަށްތޯ އަޅުކަން ކުރާނީ ﷲ ދޫކޮށްފަ ގޮސް؟ މި ސުވާލަކީ. އެހެންވީމަ، recognize your Lord, O people. Who is your Lord? އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެން ހެއްދެވި ފަރާތް ދަންނަން، އަޅުގަނޑުމެންނަށް އެކަން އެނގެން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ ހެއްދެވި ފަރާތަކީ އަޅުގަނޑުމެންގެ ކަލާނގެއަކީ ކޮބައިތޯ އެބަ އެނގެން ޖެހޭ. 22 ވަނަ އާޔަތް، ސޫރަތުލް ބަޤަރާގެ 22 ވަނަ އާޔަތް އަޅުގަނޑު ފަށަނީ. He is the one who has made for you the earth. އަޅުގަނޑު ދަންނަވަނީ އިނގިރޭސި ބަހުން އިނގޭތޯ. He is the one who has made for you the earth a bed spread out, and the sky a ceiling, and sometimes sent down from the sky rain, and brought forth thereby fruits as provisions for you. So do not attribute to Allah equals while you know that there is no one similar to him. You know that He alone has created you and everything else. އަޅުގަނޑުމެން އެންމެންނަށް އިނގޭ އެކަލާނގެ ކަން އަޅުގަނޑުމެން ހުރިހާ އެއްޗެއް ވެސް ހުރިހާ އެންމެން ހެއްދެވީ. އަދި އަޅުގަނޑުމެން ވަރަށް އެބަ ހުރިހާ ތަކެއްޗަކާ ހުރިހާ އެއްޗެއް ހެއްދެވީ އެކަލާނގެ އަޅުގަނޑުމެން އެބަ އިނގޭ. He alone governs the affairs of the entire creations. އެކަލާނގެ ކަން މުޅި މި ކައުނުގަ ވާ ހުރިހާ ކަމެއް ތަދްބީރު ކުރައްވާ، އެކަލާނގެ އެންގެވި ގޮތަށްކަން ހުރިހާ ކަމެއް ވެގެން މިދަނީ، އިރާދަ ކުރެއްވި ގޮތަށްކަން ކަންތައްތައް ވެގެން މިދަނީ. So, when that is the reality, މީ ހަގީގީ ތެދުކަމަށް ވާއިރު, then why would you associate any partner with Him? އެހެންކަމަށް އަޅުގަނޑުމެންނަށް އެނގި ގަބޫލުކޮށް ފެންނައިރު، ކީއްކުރަންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައިވެރި އެއްވަރު ފަރާތެއް ވާކަމަށް، ނޫނީ އެހީތެރިޔަކު ވާކަމަށް، ނޫނީ ދަރިކަލަކު ވާކަމަށް، ކީއްކުރަންތޯ އެހެން އަޅުގަނޑުމެން ހިތަށްވެސް އަރަންވީ. So people, so oh people, އެހެން އިންސާނުންނޭ، do not do shirk. އަޅުގަނޑުމެން އެއްގޮތަކަށް ޝަރީކުކޮށްގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއްފަދަ ފަރާތެއް ވާކަމަށް، ނޫނީ ބައިވެރި ފަރާތެއް ވާކަމަށް އެއްގޮތަކަށް ހީކޮށްގެން ނުވާނެ. Do not give anyone the importance that Allah alone deserves. އަޅުގަނޑުމެން ނުޖެހޭ އެއްވެސް ހާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދޭ ލޯތްބާ، އިޙްތިރާމާ، ޤަދަރާ، ތަޢުރީފާ، ޙަމްދާ، ސަނާ އެހެން އެއްވެސް ފަރާތަކަށް ދޭކަށް ނުޖެހޭ. Do not love anybody the way Allah should be loved. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ގޮތަށް އެއްވެސް އެހެން ފަރާތަކަށް ލޯބިވާކަށް ނުޖެހޭ. Do not rely on anyone as Allah should be relied upon. އަޅުގަނޑުމެން ނުޖެހޭ އެހެން ފަރާތެއްގެ އެހީތެރިކަމަކަށް އެދިގެން މަދަދު ދެއްވާނެ ކަމަށް، ސަލާމަތް ކޮށްދެއްވާނެ ކަމަށް ހީކޮށްގެން ހުންނާކަށް ނުޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ވަކީލު ކުރާ ގޮތަށް އެހެން އެއްވެސް ފަރާތަކަށް ނުޖެހޭ އެގޮތަށް އަޅުގަނޑުމެން ވަކީލު ކުރާކަށް. ހޯޕް، އުއްމީދު، ޓްރަސްޓް، އިތުބާރު، ތަވައްކުލް، އަޅުގަނޑުމެން ހުރިހާ ކަމެއް މިންވަރު ކޮށްދެއްވާނެ އެފަރާތަކަށް އަޅުގަނޑު މިތިބެނީ އުއްމީދުކޮށްގެން ހަވާލުކޮށްގެން، އެއީ ތަވައްކުލް ކުރުމަކީ. އިނގޭތޯ؟ ދެރަ ގޮތެއް ނަހައްދަވާނެކަން، އަދި ހެޔޮ މިންވަރާ ނުބައި މިންވަރާ އަޅުގަނޑު މިތިބީ އީމާންވެގެންކަން އެގޮތަށް ވަކީލު ކުރަން ޖެހޭނެ. އަދި ރިޕެންޓަންސް، އަޅުގަނޑުމެން ތައުބާވާން އެބަ ޖެހޭ، ތައުބާ ގަބޫލު ކުރައްވަނީ އެކަލާނގެކަން އަޅުގަނޑުމެން އެބަ އެނގެން ޖެހޭ. All of this is for Allah alone. މި ހުރިހާ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމަ އެކަނި ކުރަން ޖެހޭ ކަންތައްތަކޭ. މީ އެހެން ފަރާތަކަށް މިކަމެއް ނުވާނެ. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. އަޅުގަނޑު ނަމާދުގަސް މިހެން މި ކިޔަނީ، ޙަރަމް ތަކްބީރުގަސް މި ކިޔަނީ. My prayer، އަޅުގަނޑުމެންގެ އަޅުކަމާ. My sacrifice، އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަންކަމެއް ދޫކޮށްފަ އެކަމަކާގެން މި ހުއްޓޭ ހުރިހާ ސެކްރިފައިސް މި ކުރަނީ. އިނގޭތޯ؟ ތަޟްޙިޔާ މި ކުރަނީ މިސާލަކަށް އަޅުގަނޑުމެން. އިނގޭތޯ؟ My sacrifice, my life، އަޅުގަނޑުމެންގެ ދިރިހުރުމާ، އަދި my death، އަޅުގަނޑުމެން މަރުވުމާ. Everything is for Allah. އެހެން އަޅުގަނޑުމެންގެ ނަމާދާ، އަޅުގަނޑުމެން އެކަމަކަށްޓަކާ ހުރިހާ ކަމެއް ދޫކޮށް މި ހުންނަ ކަންކަމަކީ އެއީ ﷲ އަށްޓަކާ ކުރާ ކަންތަކެއް. My life، ދިރިހުރުމާ، އަޅުގަނޑުގެ ފުރާނަޔާ، my death، މި މަރުވެގެން ދިޔުމާ، މަރުވުމާ، މި everything is for Allah ސުބްޙާނަހޫ ވަތަޢާލާ. މި ހުރިހާ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ކުރާ ކަންތަކެއް. And this is عبادة, this is worship. މިއީ އަޅުކަން ކުރުމަކީ. އެމަ އަޅުކަން ކުރުމެއް، إياك نعبد، އަޅުގަނޑު ދަންނަވަނީ ސޫރަތުލް ފާތިޙާގަ އިބަ ﷲ އަށޭ މި އަޅާ އަޅުކަން ކުރަނީ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ އަޅުކަމާ، ނަމާދާ، އަދިވެސް އެހެން ހުރިހާ ހެޔޮކަންތައްތަކާ، އަޅުގަނޑުމެން އެހެން ފަރާތަކަށް ނުދާނަން އަޅުގަނޑުމެން ﷲ ދޫކޮށްފަކާ، އަޅުގަނޑުމެންގެ ދިރިހުރުމުގެ ހުރިހާ ކަމެއް ކުރަނީ އެކަލާނގެ، އަޅުގަނޑުމެން މަރުވެގެން ދާނީ އެކަލާނގެ ޙަޟްރަތަށް. މީ އަޅުކަން ކުރުމަކީ. މިގޮތަށް ޝައްކެއް ވަސްވާހެއް ނެތި ގަބޫލު ކުރުން. To do عبادة، އަޅުކަން ކުރުން، to worship Allah، އަޅުގަނޑުމެން ﷲ އަށް އަޅުކަން ކުރުމަކީ، we need to look at this Quran. މި ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އިނގޭތޯ؟ What does this Quran tells us? ޤުރުއާން އަޅުގަނޑުމެންނަށް އަންގަނީ ކޮން ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުންތޯ؟ So, if a person has any doubts about the Quran, Allah says, އެހެންމަ އެއްވެސް ފަރާތަކުން ޤުރުއާނާ ބެހޭގޮތުން ޝައްކެއް އުފެދެނީ، ޝައްކު ކުރަނީ، ނޫނީ ބަޔަކު ވާހަކަ ދައްކަނީ މީ ތެދެއް ނޫނޭ. މިހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ކިހިނެއްތޯ ހަދަންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ބަޤަރާ ސޫރަތުގެ 23 ވަނަ އާޔަތުގަ، If you have any doubt about what we have given to our servants, meaning this Quran, then produce one surah the like thereof. އެމަ, if you have any doubt about what we have given to our servants, ﷲ ގެ އަޅާޔަށް މި ފޮނުއްވި ފޮތް ޤުރުއާނާ ބެހޭގޮތުން އެއްވެސް ޝައްކެއް ވާނަމަ، އެންމެ ސޫރަތެއް ނިކަން ތައްޔާރުކޮށްފަ ހުށަހަޅަދޭށޭ. This is an eternal challenge. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ޗެލެންޖެކޭ. މީ އަބަދަށް އެއްވެސް މީހަކަށް ޤިޔާމަތާ ޖެހެންދެންވެސް އެކަމެއް ނުކުރެވޭނެ. އިޓާނަލް ޗެލެންޖެކޭ. އިނގޭތޯ؟ This is the book of Allah. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތޭ. Here is the truth. މީ ހަމަ ޙައްޤު ތެދޭ. The reality is that no one has ever been able to produce anything like the Quran. އަސްލު ހަގީގަތަކީ ވެސް އެ ނޫންތޯ؟ އެއްވެސް ފަރާތަކަށް ޤުރުއާން ކަހަލަ ފޮތެއް ނެރެވިއްޖެތޯ؟ އެންމެ އާޔަތެއް ވެސް ނެރެވިއްޖެތޯ؟ އެންމެ ސޫރަތެއް ވެސް ނެރެވިއްޖެތޯ؟ 1442 އަހަރު ވީ މިހާރު. މިކަހަލަ ފޮތެއް ވެސް ނުނެރެވޭ، އެންމެ އާޔަތެއް ވެސް ނުނެރެވޭ، އެންމެ ސޫރަތެއް ވެސް ނުނެރެވޭނެ. މިއޮތީ ﷲ އަޅުގަނޑުމެން ޖަދަލު ކުރައްވާ މިއޮތީ، ޗެލެންޖު ކުރައްވާ މިއޮތީ، ނިކަން ނެރެބަލާށޭ. އެއްވެސް މީހަކު މި ޤުރުއާނާ ޖަދަލު ކުރަން ބޭނުންކަމަށް ވާނަމަ، މީ ތެދު ފޮތެއް ނޫނޭ، މީ ދޮގޭ، ހަދައިގެން ދެއްކި ވާހަކައެކޭ، ކީރިތި މާތް ރަސޫލާ ހެއްދެވި ވާހަކައެކޭ، މީ އެހެން ކަމަށް ވަންޏާ އެންމެ ސޫރަތެއް ނިކަން ނެރެބަލާށޭ. Anything that matches the level of Quran. ޤުރުއާނާ އެއްފަދަ ފޮތެއް ދުނިޔޭގަ އެބައޮތްތޯ؟ Anything that is similar to it. އަދި އެއާ އެއްކަހަލަ ފޮތެއް ވެސް އެބައޮތްތޯ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، for this purpose you may even call upon your witness other than Allah. އެހެންވީމަ މިކަން ކުރަން ބޭނުންވެގެން އުޅޭ ބަޔަކު ވިއްޔާ ނިކަން އެހެން ފަރާތަކަށް ގޮވާފަ ދައްކަބަލާށޭ މީ ތެދެކޭ، ތިމަންނަ މި ހެދެނީ ތެދެކޭ، ޤުރުއާނަކީ ދޮގެކޭ. އެއޮތީ ﷲ ޖަދަލު ކުރައްވާ. Call all of the academics. ހުރިހާ ޢިލްމުވެރިންނާ، all of the researchers، އަދި މި ހުރިހާ ރިސާޗް ކުރާ، މި ބަހުސް ކުރާ މީހުންނާ، ފޮތްތައް ލިޔާ މީހުންނާ، ދިރާސާ ކުރާ މީހުންނާ ގޮވާފަ ދައްކަބަލާށޭ މިނޫން ފޮތެއް. All of the best orators، އަދި އެންމެ މޮޅަށް ވާހަކަ ދެއްކޭ މީހުންނާ، އަދި authors، ފޮތް ލިޔާ މީހުންނާ، މި ދުނިޔޭގަ ތިބި ހުރިހާ އެންމެން އެއްކޮށްގެން ނިކަން ދައްކަބަލާށޭ މިނޫން ފޮތެއް، ޤުރުއާނަށްވުރެ މޮޅު ފޮތެއް. All of the best poets، އަދި އެންމެ މޮޅެތި ޝާޢިރުން ގެނެސްގެން ނިކަން ހަދާބަލާށޭ މިކަހަލަ މޮޅު ސޫރަތެއް ނޫނީ ފޮތެއް ނޫނީ އާޔަތެއް. The first and the last, the jinn and the men. އިނގޭތޯ؟ އެ ޖިންނީންނާ އިންސީންނާ އެންމެން އެއްވެގެން އުޅުނަސް މިކަހަލަ ފޮތެއް ނެހެދޭނެ. Call upon them. ނިކަން އެމީހުންނަށް ގޮވާ ދައްކަބަލާށޭ ނިކަން. ތިހާ މޮޅީ ވިއްޔާ. ޕްރޫފް ކޮށްބަލާށޭ. إن كنتم صادقين، if you should be truthful. ތިޔަބައިމީހުން ތި ހަދަނީ ތެދުކަމަށް ވަންޏާ، މާނައަކީ ޤުރުއާނަކީ ދޮގު އެއްޗެކޭ ކިޔައިގެން ހަދާ އެ ދައްކާ މީހުން އެ ބުނާ އެއްޗަކީ އެއީ ތެދުކަމަށް ވަންޏާ ނިކަން އެންމެން ގެނެސް ދައްކަބަލާ، ޕްރޫފް ކޮށްބަލާ އެންމެން ކުރިމަތީގަ މީ ތިމަންނަ މި ބުނީ ތެދެކޭ، ޤުރުއާނަކީ ދޮގެކޭ، އެއްގޮތަކަސް ނެހެދޭނެ. އެހެންވީމަ 24 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ބަޤަރާ ސޫރަތުގަ، But if you do not do, and you will never be able to do. You will never be able to produce anything like the Quran. ތިޔަބައިމީހުންނަކަށް ހުށައެއް ނޭޅޭނެ އެއްވެސް އެއްޗެއް، އެއްވެސް ފޮތެއް، ޤުރުއާން ކަހަލަ ފޮތެއް. If you don't believe on it, if you don't follow it, and you don't worship your Lord, then if you don't want to believe it, ތިޔަބައިމީހުން ގަބޫލު ކުރަން ބޭނުން ނޫން ކަމަށް ވަންޏާ، if you don't follow it، އަދި ޤުރުއާނަށް ތަބާވާން ބޭނުން ނޫން ކަމަށް ވަންޏާ، and you don't worship your Lord, then އަދި ﷲ އަށް އަޅުކަން ކުރަން ބޭނުން ނޫން ކަމަށް ވަންޏާ، then fear the fire whose fuel is men and stones, prepared for those who disbelieve. އެހެންވީމަ، އެހެންކަމަށް ވަންޏާ، އަލިފާން ދެކެ ނިކަން ބިރުގަންނާށޭ، whose fuel، އެ އަލިފާން ރޯކުރާ ފިއުލަކީ، އެ ދަރަކީ ރޯކުރަން ބޭނުންކުރާ އެއްޗަކީ އިންސާނުންނޭ، އަދި އިންސާނުންނާ ހިލައޭ، prepared for those who disbelieve. އެހެންވީމަ، ﷲ އަށް އީމާން ނުވާ، ޤުރުއާން ގަބޫލު ނުކުރާ މީހުންނަށް މިއޮތީ މިކަން އަންގަވާ މިއޮތީ، ތިޔަބައިމީހުންނަށް އޮންނާނެ އަލިފާނޭ، އަލިފާން ނަރަކައެއް އޮންނާނެ، ނަރަކައިގަ އޮންނާނެ އަލިފާނޭ، އަލިފާނުގަ އޮންނާނީ އިންސާނުންނާ ހިލައޭ. This is a message for everyone. މީ އެންމެންނަށް، ހުރިހާ އިންސާނުންގެ މެސެޖެކޭ މީ. އިނގޭތޯ؟ All those who find the Quran problematic. ޤުރުއާނަކީ އެމީހުންނަށް ގަބޫލު ކުރަން ދަތި އެއްޗެއް ކަމަށް ވަންޏާ، all those who reject the very existence of God، އަދި ﷲ ވޮޑިގެން ނުވާ ކަމަށް ހީކޮށްގެން ނޫނީ ގަބޫލުކޮށްގެން އުޅޭ ބަޔަކު ވިއްޔާ، this ayah is a challenge to them. މި ދެންނެވި، ކުރިން ދެންނެވި އާޔަތަކީ އެއީ ﷲ ޖަދަލު ކުރައްވާފައި އަންގަވާފައި، ޤުރުއާނަކީ ޙައްޤު ތެދޭ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޙައްޤު އިލާހޭ، އެހެން ފަރާތަކަށް އަޅުކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑު އެންމެން ހެއްދެވި އެކަލާނގެ، އަޅުގަނޑު ވަށައިގެންވާ ހުރިހާ އެއްޗެއް ހެއްދެވި އެކަލާނގެ، އެކަލާނގެ އަޅުކަން ކުރަން ޖެހޭނެ. މިކަމަށް އިންކާރު ކުރާ މީހާ އިނގޭތޯ ހަދަން ގޮތަކީ މި އާޔަތް ބަލަންވީ. Look at this Quran and compare it with any book. އިނގޭތޯ، any other book. ނިކަން މި ޤުރުއާން ބަލާފަ އެހެން ފޮތަކާ އަޅާ ކިޔާލާށޭ. Does anything even come close to the brevity? މިހާ މީގެ ފުރިހަމަކަމާ ގާތްވޭހޭ އެއްވެސް ފޮތެއް؟ އިނގޭތޯ؟ Eloquence، މީގެ އެހެރަ ބަހުރުވާގެ މޮޅުކަމާ، އިނގޭތޯ؟ ޅެންވެރިކަމަށް ބެލިޔަސް އަދި އޭގެ ބަލާޣަތަށް ބެލިޔަސް، އިނގޭތޯ؟ އެކްސްޕްރެޝަންތަކަށް ބެލިޔަސް މިއަށްވުރެ މޮޅު ފޮތެއް ކޮބާހޭ؟ އަދި އޭގެ ޕަވަރަށް ބެލިޔަސް، ޤުރުއާންގެ ޕަވަރ ބައްލަވާލަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ކޮޅުނުލާވަރު ކަމެއް އިނގޭތޯ؟ The effect of it، ޤުރުއާންގެ ފަރާތުން ޤުރުއާންގެ ސަބަބުން އަސަރު ކުރާ މިންވަރު. The content، އޭގަ ވާ ތަކެއްޗާ މަޢުލޫމާތާ ޙައްޤު ތެދާ އަޅުގަނޑުމެންނަށްވުރެ މާ ކުރީގަ ހިނގި ކަންތައްތަކާ އަދި ވާން ހުރި ކަންތައްތަކާ އެހެރީ ޤުރުއާނުގަ. The style of the book of Allah. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުރުއާނުގަ އާޔަތުގަ ހުރި އެ ސްޓައިލް މީގަ އެއްވަރުގެ އެއްވެސް އެއްޗެއް ނިކަން ދައްކަބަލާ، އެއްވެސް ފޮތެއް ނޯންނާނެ، އެއްވެސް ތަނަކު ނޯންނާނެ، އެއްވެސް ބަޔަކަށް އެކަމެއް ނުކުރެވޭނެ. ނޯ، އެކަމެއް ނުވާނެ. There is nothing، އެއްވެސް އެއްޗެއް ނެތޭ ޤުރުއާނާ އެއްވަރުގެ ފޮތެއް. Absolutely nothing، ހަމަ އެއްގޮތަކަށް ވެސް ނުގެނެވޭނެ. އިނގޭތޯ؟ އެއްވެސް ބަޔަކަށް ވެސް، އެއްވެސް ތަނެއްގަ ވެސް، އެއްވެސް އިރެއްގަ ވެސް. Therefore, study this book. އެހެންވީމަ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ ކޮބައިތޯ؟ މި ފޮތް ޤުރުއާން ކިޔަވަންވީ، ދަސްކުރަންވީ. Read this book، ކިޔަން އެބަޖެހޭ، and know your Lord. އަދި ކިޔުމަށްފަހު އަޅުގަނޑުމެން ހެއްދެވި ފަރާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޖެހޭ މަޢުރިފަތުކޮށް ދަނެގަންނަން އެނގެން، ޝައްކެއް ވަސްވާހެއް ނެތްވަރަށް. If you want guidance، އަޅުގަނޑުމެން ތެދުމަގު ބޭނުން ކަމަށް ވަންޏާ، Read this book, މި ފޮތް ކިޔަންވީ. And if you are in doubt, އަޅުގަނޑުމެން ޝައްކު ކުރާ ކަމަށް ވަންޏާ، then remove that doubt. އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވައިގެން، ޤުރުއާން ކިޔަވާފަ، ވިސްނާފަ އެބަޖެހޭ އަޅުގަނޑުމެން ހިތުގަވާ ޝައްކުތައް ފިލުވަން. މި އެންމެންނަށް މެސެޖެއް މީ. This message is for everyone. އިނގޭތޯ؟ ދުނިޔޭގެ އެންމެންނަށް ވެސް. 25 އާޔަތް، 25 ވަނަ އާޔަތް، ބަޤަރާ ސޫރަތު އަލުން ފަށާނަން. And give good news to those who believe and do righteous deeds, that they will have gardens in paradise beneath which rivers flow. Whenever they are provided with the provisions of fruits therefrom, they would say, "This is what we were provided with before." Meaning in Jannah. މާނައަކީ ސުވަރުގޭގަ people will be given familiar foods. އަޅުގަނޑުމެން ދުނިޔޭގަ މި ގެންގުޅުނު ކަހަލަ މޭވާޔާ ތަރުކާރިއާ އެއްޗިހި ލިބޭނެ. އެކަހަލަ އެއްވައްތަރުގެ އެއްޗިހި ލިބޭނެ. And it is given to them in likeness. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހަމަ ކޭ ފަދަ ތަކެތި އެއްވައްތަރުގެ އެއްޗިހި ލިބޭނެ. އެކަމަކު އެވަރު މާ މޮޅު އެއްޗިހި ލިބޭނެ. And they will have therein purified spouses. އަދި ޠާހިރުވެގެންވާ އަނބިން ތިއްބަވާނެ. And they will abide therein eternally. އަދި ސުވަރުގެއަކީ އަޅުގަނޑުމެން އަބަދާ އަބަދު ހަމަ މަރު ނުވެ ތާ އަބަދަށް ދެން އިތުރު ދުނިޔެ ނޯންނާނެ. ސުވަރުގެއަކީ އަބަދަށް އޮންނަ ތަނަކީ. Forever and for always. އެހެންވީމަ އަބަދަށް ހުރިހާ އިރެއްގަ އޮންނަ ކަން ސުވަރުގެއަކީ. އަޅުގަނޑުމެން ސުވަރުގެ ދެވިއްޖެ އިންޝާﷲ. އަޅުގަނޑުމެން އެންމެންވެސް މަސައްކަތް މިކުރަނީ ސުވަރުގެ ދާން އެހެންނޫންތޯ؟ They shall never die. އެހެން މާނައަކީ ސުވަރުގެ ދިނުމަކު ދެން މަރެއް ނުވާނެ. There is no old age in Jannah. އަދި މުސްކުޅިއެއް ވެސް ނުވާނެ. There is no hunger. ބަނޑުހައެއް ވެސް ނުވާނެ. There is no thirst. އަދި ފެންބޮވައިގަނެގެން ވެސް ނޫޅޭނެ. ކަރު ހިއްކައިގަނެގެން ވެސް ނޫޅޭނެ. There is no illness. ބައްޔެއް ވެސް ނުވާނެ. There is no disease. ބަލިމަޑުކަމަކާ ރޯގާޔާ ފާޑުފާޑުގެ ވައިރަސްއާ ޑިޒީޒްތަކާ ބެކްޓީރިއާ އެއްޗިއްސެއް ނޫޅޭނެ. No discomfort. އަދި އެއްވެސް އުނދަގޫވާ ކަމެއް ވެސް ނޫޅޭނެ. އިނގޭތޯ؟ މުޅިން އަރާމުގަ އުޅޭނެ. No pain. މި ތަދެއް ވެސް ނުވާނެ. No affliction. އެއްވެސް ކަމަކުން މުސީބާތެއް ޖެހިގެން އަޅުގަނޑުމެން ނޫޅޭނެ. އިނގޭތޯ؟ ހިތްދަތިވާކަށް ނުޖެހޭނެ. No distress. ކަންބޮޑުވާކަށް ނުޖެހޭނެ. That is the life. އެއީ ނޫންތޯ އަސްލުގަ ލައިފަކީ؟ މި ދުނިޔެއަކީ ވަގުތީ ލައިފެއް، ސުވަރުގެއަކީ ދާއިމީ ލައިފެއް. އެއީ އަސްލު ލައިފަކީ. The real home, ޙަޤީޤީ ގެއަކީ އަޅުގަނޑުމެން ދާންވާ ގެދޮރަކީ އެއީ، for which we have to strive now. މިކަމަށްޓަކާ، އެކަމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ މިހާރު މަސައްކަތްކޮށް، ގަދައަޅާ މަސައްކަތް ކުރަން. But those who don't believe, އެހެންނަމަވެސް މި އެއާ ޚިލާފަށް މި އީމާން ނުވާ މީހުންނަށް ކިހިނެއްތޯ ވަނީ؟ Who finds fault with Quran, who find faults in Quran, ޤުރުއާނުގަ އުނި ސިފަތަކެއް ވާކަމަށް، އެއީ އުނި ފޮތެއް ކަމަށް ގަބޫލުކުރާ މީހުން އެބައުޅޭ، ހީކޮށްގެން އެބައުޅޭ، އިނގޭތޯ؟ Who criticize the style of the Quran, ޤުރުއާނުގަ ވާ ސްޓައިލަށް ވެސް އެމީހުން ފާޑު ކިޔާ މަލާމާތްކޮށް ހަދަނީ މީ ހަދައިގެން އުޅޭ އެއްޗެކޭ. The content of the Quran, ޤުރުއާނުގަ ވާ މައުލޫމާތުތަކާ ތަކެއްޗަކީ އެއީ މުޅިން ފުލޯކު ވާހަކައެއް ކިޔާ އުޅޭ ބަޔަކު. All respond to them. އިނގޭތޯ؟ Allah responds to them. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މީހުންނަށް އެބަ ޖަވާބު ދެއްވަވާ 26 ވަނަ އާޔަތުގަ ބަޤަރާ ސޫރަތުގެ. އަޅުގަނޑު އިނގިރޭސި ބަހުން ދަންނަވާލާނަން. Indeed, Allah is not shy. He is not timid to present an example, that of a mosquito or what is even smaller than that. A mosquito or something smaller than that. މި މަދިރިއަކަށްވުރެ ނޫނީ އެއަށްވުރެ ކުޑަ އެއްޗަކުން ވެސް ﷲ މިސާލު ޖައްސަވާކަށް ލަދުވެތިވޮޑިގެން ނުގަންނަވައި. Looks insignificant because of our ignorance. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ހީވަނީ މި މަދިރިއަކީ ވަރަށް ކުޑަކުޑަ އެއްޗެކޭ ނޫނީ އެއަށްވުރެ ކުދިކުދި އެއްޗިއްސެއް އެބައުޅޭ. އެއީ އަޅުގަނޑުމެންނަށް ހީވަނީ އެއްވެސް ކަމެއް ނޫނޭ. Whereas the fact is that every creature, ހަގީގަތަކީ ކޮންމެ މަޚްލޫޤެއް ހެއްދެވި ކޮންމެ އެއްޗެއް، even if it is very small, ކިތަންމެ ކުޑަޔަސް، as small as a mosquito, މި މަދިރިއަކަށް ވިޔަސް، އަދި އެއަށްވުރެ ކުޑަ ވިޔަސް، or even smaller than that, is indeed an intricate creature. އެހެން ކޮންމެ އެއްޗެއް ޚަލްޤު ކުރައްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މޮޅަށް. ވިސްނާބަލަ، ކޮންކަހަލަ ކަރަންޓެއް ބެޓްރީއެއް ގުޅައިގެންތޯ މަދިރިއެއް ހިނގަނީ؟ ނޫނީ އެއަށްވުރެ ކުދި ހިނި އެއްޗެއް ހިނގަނީ؟ އަދި އެއަށްވުރެ ކުދި އެއްޗެއް އެބައުޅޭ ނޫންތޯ؟ Just comes in the dark and draws blood. މަދިރިވެސް އަނދިރީގަ އައިސް ހަމަ ކޮށްޖަހާފަ ލޭކޮޅެއް ބޯލައިގެން ދަނީ without even us knowing. އަޅުގަނޑުމެންނަށް ނުވެސް އިނގޭ ގިނަ ފަހަރަށް. އެހެން Allah doesn't feel shy. ﷲ އެއްވެސް ގޮތަކުން ލަދުވެތި ވޮޑިގެން ނުގަންނަވޭ މަދިރީގެ މިސާލު ޖައްސަވާކަށް ވެސް. To present the example of something that is even this small. އެވަރުގެ ކުޑަ އެއްޗަކުން މިސާލު ޖައްސަވާކަށް ﷲ ލަދުވެތި ވޮޑިގެން ނުގަންނަވޭ. And those who have believed know that it is the truth from the Lord. އީމާންވި އަޅުންނަށް އެބަ އެނގޭ އެއީ ހަމަ ޙައްޤު ތެދުކަން، ﷲ ކަން މަދިރިވެސް ހެއްދެވީ، ﷲ ކޮންމެ ފަދަ މިސާލެއް ވެސް ޖެއްސެވިދާނެކަން. But as for those who disbelieve, އެހެންނަމަވެސް އެއާ ޚިލާފަށް މި އީމާން ނުވާ މީހުންނަށް ވަނީ ކިހިނެއްތޯ؟ They say, އެބައިމީހުން ބުނަނީ, what did Allah intend by this as an example? މި މަދިރީގެ މިސާލު ޖައްސަވާ މިކަމުން ކޯންޗެއް ﷲ އޭރު ދައްކަވަން އެ އުޅުއްވަނީ؟ They criticize, އެބައިމީހުން އެބަ ކްރިޓިސައިޒް ކުރޭ، ފާޑު ކިޔާ، they object, އަދި އެބައިމީހުން އެބަ އިންކާރު ކުރޭ ޤުރުއާނަށް. Allah sends astray many thereby and guides many thereby. ކޮންމެއަކަސް މި އީމާން ނުވާ މީހުން މަގު ކައްސާލައިގެން ދާނީ ބޮޑަށް. ކޮންމެފަދަ މިސާލެއް ޖެއްސެވުމުން ގަބޫލެއް ނުކުރާނެ. އެހެންނަމަވެސް ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ މިސާލުތައް ޖެއްސެވި ކަމަށްޓަކާ އަޅުގަނޑުމެން އީމާން ވެގެން ތިބި މީހުންނަށް އެތާ އީމާންތެރިކަން ގަދަވަމުން ދާނެ. And he sends astray none but he defiant or disobedient. But he sends astray none but the defiant and disobedient. އެކަލާނގެ އަސްލު މަގުން ކައްސާލަ ދެއްވަނީ، ކައްސާލަ އެ ޖައްސަވަނީ އެ ކިޔަމަން ނުވާ މީހުން، ގަބޫލު ނުކުރާ މީހުން. وما يضل به إلا الفاسقين. އިނގޭތޯ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގު ދެއްވަނީ އަޅުގަނޑުމެންނަށް ޤުރުއާނު. އެ ޤުރުއާނަށް އީމާން ނުވާ މީހުން، ﷲ އަށް އީމާން ނުވާ މީހުންނަށް ވާގޮތަކީ ކޮބާތޯ؟ ޙައްތާ މަގުން ކައްސާލަ ދެއްވަނީ. Who are the disobedient? ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަން ނުވާ އަޅުންނަކީ، މީހުންނަކީ ކޮބާތޯ އަޅުންނަކީ؟ The defiantly disobedient, the defiantly disobedient. ބައްލަވާ ހަމަ މިވަރަށް ތެދު ފެންނައިރުވެސް ހަމަ ފާޅުގަ އެއުޅެނީ އިނގޭތޯ ކިޔަމަން ނުވެ އިންކާރުކޮށްގެން، ﷲ ދަރިކަލަކު ވޭ ކިޔާގެން އިނގޭތޯ. Who are not guided by this Quran, who are they? ޤުރުއާނުން މަގު ނުލިބެނީ ކޮންބައެއްތޯ؟ އެއީ ކޮންބައެއްތޯ؟ އެބަ ބަލަން ޖެހޭ އަޅުގަނޑުމެން އިނގޭތޯ. 27 ވަނަ އާޔަތުގަ ބަޤަރާ ސޫރަތުގަ ﷲ ވަޙީކުރައްވަނީ، އަޅުގަނޑު އިނގިރޭސި ބަހުން މި ދަންނަވަނީ މާނަ. They are those who break the covenant of Allah after contracting it and separate that which Allah has ordered to be joined and they cause corruption on earth. It is those who are the losers. Who is fasiq? އިނގޭތޯ؟ ކޮބާތޯ ފާސިޤަކީ؟ Fasiq is the one who breaks his promise with Allah. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެގްރީމެންޓެއް ކޮށްފަ، ވަޢުދުވެފަ، އެ މި އެގްރީމެންޓާ ޚިލާފުވާ މީހުން. އެ ވަޢުދާ ޚިލާފުވާ މީހުން. އެއީ ފާސިޤުންނަކީ. What is that promise which every single one of us has made with Allah? އަޅުގަނޑުމެން ކޮބާތޯ ﷲ އަށް ވީ ވަޢުދަކީ؟ ކޮބާތޯ ވީ އެގްރީމެންޓަކީ؟ لا إله إلا الله. އެއީ އަޅުގަނޑުމެންގެ ވަޢުދަކީ. އަޅުގަނޑުމެން އެގްރީމެންޓަކީ. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އިލާހަކު ނުވޭ. There is no God worthy of worship but Allah. އެއްވެސް އިލާހަކު ނުވޭ ޙައްޤުވެގެން އަޅުކަން ކުރުމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. So if we say the kalima, މި ކަލިމަ لا إله إلا الله އަޅުގަނޑުމެން ކިޔާ ކަމަށް ވަންޏާ، and don't live it, އެއާ އެއްގޮތަށް ނޫޅޭ ކަމަށް ވަންޏާ، or if we say the kalima and don't act according to it, އަޅުގަނޑުމެން لا إله إلا الله ކިޔާފަ އެއްގޮތަކަށް ވެސް ﷲ އެންގެވި ގޮތަކަށް މާބޮޑު އަހައްމިޔަތުކަމެއް ނުދޭ، then this is our breaking promise with Allah. އެއީ އަޅުގަނޑުމެން ﷲ އަށް ވީ އެގްރީމެންޓް، ﷲ އަށް ވީ ވަޢުދާ ޚިލާފު ވެވުނީ. This is fisq. އެއީ ފިސްޤަކީ އިނގޭތޯ؟ އެއީ ޑިސްއޮބީޑިއަންސަކީ. ފާސިޤުންނަކީ ކިޔަމަން ނުވާ މީހުން، ފާސިޤުން، ފިސްޤަކީ ޑިސްއޮބީޑިއަންސް. And fasiq is the one who does not maintain good relations with the people. އަދި ފާސިޤަކީ ވެސް އިނގޭތޯ އެހެން އިންސާނުންނާ ވެސް ގުޅުން ރަނގަޅުކޮށް ނުގެންގުޅޭ މީހުން. The one who does not maintain good relations with the people. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އަޅުކަން ކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނާ އެކުގަ ﷲ ހެއްދެވި އެހެން މަޚްލޫޤުތަކަށް، ޚާއްޞަކޮށް އިންސާނުންނަށް އެބަޖެހޭ އެކަކު އަނެކަކަށް ކަމޭ ހިތަން. Allah has ordered that relations must be joined. ﷲ އަންގަވާފަ ވަނީ ކީކޭތޯ؟ އަޅުގަނޑުމެންގެ ގުޅުންތައް އެބަޖެހޭ ގަދަކުރަން، ބަދަހިކުރަން. Fasiq is the one who cuts off these relations. ފާސިޤަކީ މި އެކަކު އަނެކަކު އޮންނަންވާ އަޚުވަންތަކަން، އުޚުއްވަތްތެރިކަން ނައްތާލާ މީހުން އިނގޭތޯ؟ Our deen is about giving the rights of Allah and giving the rights of the creation. އެހެންވީމަ އަޅުގަނޑުމެން އިސްލާމް ދީނަކީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާކުރާ، އަދި އަޅުގަނޑުމެން ހަމަ ﷲ ޚަލްޤުކުރެއްވި އެހެން މަޚްލޫޤުތަކަށް ވެސް ހަމަ ޙައްޤު އަދާކުރަންޖެހޭ، ޙައްޤު އަދާކުރާ ފަރާތްތައް އިނގޭތޯ؟ އަދި ޖަނަވާރަކަށް ވިޔަސް، ގަސްގަހާގެއްސަށް ވިޔަސް، އަދި އެހެން އެއްޗަކަށް ﷲ ޚަލްޤުކުރެއްވި ހުރިހާ މަޚްލޫޤުތަކަށް އަދާކުރަންޖެހޭ ޙައްޤު އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދީނަކީ އެއީ. ދެން 28 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވަނީ، How can you disbelieve in Allah? كيف تكفرون بالله؟ ކިހިނެއްހޭ ތިޔަބައިމީހުން ﷲ އަށް ޝަރީކު ކުރާނީ، ﷲ ގަބޫލު ނުކޮށް ތިއުޅެނީ ކިހިނެއް ވެގެންހޭ؟ ކިހިނެއްހޭ އެކަން ކަލޭމެން ތި ވެގެން ތިއުޅެނީ؟ How can you deny Allah? ކިހިނެއްހޭ ތިޔަބައިމީހުންނަށް ﷲ އިންކާރު ކުރެވޭނީ؟ His existence, ﷲ ވޮޑިގެންވާކަން އިންކާރު ކުރެވޭނީ ކިހިނެއްހޭ؟ His attributes, ﷲ ގެ ޒާތުފުޅާ ސިފަފުޅާ އިންކާރު ކުރެވޭނީ ކިހިނެއްހޭ؟ How can you reject? ކިހިނެއް ކަލޭމެން އެކަމަށް އިންކާރުކޮށް ދުރަށްލާ އެ ގަބޫލު ނުކޮށް ތިއުޅެނީ؟ Look at your own self. Look at your own self. ނިކަން އަޅުގަނޑުމެން ކޮންމެވެސް އަމިއްލަ ނަފްސާ ދިމާއަށް ބަލާލަބަ ނިކަން އިނގޭތޯ؟ You were lifeless. He brought you to life. އަޅުގަނޑުމެން ފުރަތަމަ ފުރާނައެއްވެސް ނެތް. ﷲ ޚަލްޤު ކުރެއްވި މަންމަގެ ރަޙިމްގެ ތެރޭގަ އިނގޭތޯ؟ ދެން ފަހުން ހަމަ އަޅުގަނޑުމެން ދުނިޔެ ފޮނުވާ ފުރާނަވެސް ދެއްވި އިނގޭތޯ؟ In the womb of your mother, what were you? އަޅުގަނޑުމެން މައިމީހާގެ ބަނޑުގަ އަޅުގަނޑުމެން އޮތީރު އަޅުގަނޑުމެން ކިހިނެއްތޯ ތިބީ؟ Lifeless. ފުރާނައެއްވެސް ނެތް. And if he did not put life in you, none would have been able to do so. އަޅުގަނޑުމެންނަށް ފުރާނަ ނުދެއްވިނަމަ ކިހިނެއްތޯ އަޅުގަނޑަށް ފުރާނަ ލިބޭނީ؟ If you are alive, it's Allah's favor on you. އަޅުގަނޑުމެން ދުނިޔެއަށް ފުރާނަ ދެއްވާ ފޮނުއްވިކަން އެއީ ﷲ ދެއްވި އަޅުގަނޑުމެންނަށް ނަސީބެކޭ، އަޅުގަނޑުމެން ދެއްވި ހެޔޮކަމެކޭ، އެއީ ﷲ ގެ ފޭވަރއެކޭ، އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި ރަނގަޅު ކަމެކޭ އެއީ. You reject him. އެވަރުން ވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންކާރު ކުރަނީ، ﷲ އެއް ނޫނޭ އަޅުގަނޑުމެން ހެއްދެވީކީ، ﷲ އެއް ނޫނޭ އަޅުގަނޑުމެން ނިޢުމަތްތައް ދެއްވީކީ. You reject his favors. ﷲ ދެއްވި ހުރިހާ ނިޢުމަތްތައް އަޅުގަނޑުމެން ދުނިޔޭގަ މި ބޭނުން ކުރަނީ، އަޅުގަނޑުމެން އެއީ ﷲ ދެއްވި އެއްޗެއް ނޫން ކަމަށް ހަމަ ހީކޮށްގެން އުޅެންވީތޯ؟ Then he will cause you to die. އަދި އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މަރުވާނެ ގޮތަށް ވެސް، މަރުވެސް ގެންނަވާނެ، ކޮންމެ މީހަކުވެސް މަރުވާނެ. You are not living in this world forever. އަޅުގަނޑުމެން މި ދުނިޔޭގަ މިއުޅެނީކީ އަބަދަކަށް ނޫން. At the end of this life is death. މި ދުނިޔޭގެ ޙަޔާތަށްފަހު މަރު ވާނެ، ކޮންމެ މީހަކަސް މަރު އަންނާނެ. Then he will bring you back to life. އަނެއްކާވެސް ފުރާނަ އަޅުއްވާނެ މަރުވުމަށް ފަހު. Death does not mean termination of existence. މަރުވުމަކީ އަދި މި ދުނިޔޭގަ އަޅުގަނޑު މިވާ މަރުވުމަކީ އެއީ މުޅިން އަޅުގަނޑު ނެތިގެން ދިޔަކީ ނޫނޭ. It means eternal life shall begin. އޭރުން ދުނިޔޭގަ އުޅެފަ މަރުވީމާ އަދި އަސްލު އަންނަން އޮތް އިޓާނަލް ލައިފް، ދާއިމީ ޙަޔާތް ފެށުނީ. And then to him you will return. ދެން އެއަށްފަހު އެކަލާނގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާންޖެހޭނެ. 29 ވަނަ އާޔަތުގަ ބަޤަރާ ސޫރަތުގަ ﷲ ވަޙީކުރައްވަނީ، It is he who created for you all of that which is on the earth. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗެއް ދެއްވީ، ޚަލްޤު ކުރެއްވީ، ހައްދަވާ އަޅުގަނޑުމެންނަށް ދެއްވި އެއްޗެއް ދެއްވީ ވެސް. އިނގޭތޯ؟ Why would you deny your Lord? ކީއްވެގެންހޭ އެހެންވީމަ ތިބައިމީހުން ނޫނީ އަޅުގަނޑުމެން އެންމެ ހެއްދެވި ފަރާތް އިންކާރު ކުރަނީ؟ ނޫނީ އިންކާރު ކުރާ މީހުން އިންކާރު ކުރަނީ ކީއްވެގެންހޭ؟ Your merciful, generous Lord. އެހާ އޯގާވަންތަވެރި ހުރިހާ އެއްޗެއް ދެއްވާ ނިޢުމަތެއް ދެއްވާ އިލާހު އެއީ ކީއްވެގެންހޭ އިންކާރު ކުރަނީ؟ Who has created everything in the earth for you. ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މިދެއްވި ހުރިހާ ތަކެއްޗެއް ހެއްދެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. He made you, he made us, and he also made everything that we need. އަޅުގަނޑުމެން ހެއްދެވީސް އެކަލާނގެ، and he also made everything. އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ރޭ ހުރިހާ އެއްޗެއް މި ހެއްދެވީ އިނގޭތޯ. ކަނޑުގަ ހުރިހާ މަސްތަކާ، އެއްގަމުގަ މިހިރަ ގަސްތަކާ، މޭވާތަކާ، ތަރުކާރީއާ، ހުރިހާ އެއްޗެއް ހެއްދެވީ ﷲ އަޅުގަނޑުމެންނަށްޓަކައި އިނގޭތޯ ހެއްދެވީ. Wherever we see, އަޅުގަނޑުމެން ބަލާލި ކޮންމެ ދިމާއަކުން، anywhere we cast our glance, އަޅުގަނޑުމެން މި ކަޅިއެއްލި ކޮންމެ ދިމާއަކުން، whether we look at the mountains, ފަރުބަދަތަކަށް ބެލިޔަސް، or the clouds, މި ވިލާތަކަށް ބެލިޔަސް، or the seas or the birds, މި އޮޅޭ ކަނޑަށް ބެލިޔަސް، އިނގޭތޯ ކޯރުތަކަށް ބެލިޔަސް، އަދި ދޫނިތަކަށް ބެލިޔަސް، the sand or the grass, ވެއްޔަށް ބެލިޔަސް، އިނގޭތޯ މިހިރަ ދޮން ވެއްޔާ، ކަޅު ވެއްޔާ، އެކި ވައްތަރުގެ ވެއްޔަށް ބެލިޔަސް، އަދި ވިނަތަކަށް ބެލިޔަސް، the trees, ގަސްތަކަށް ބެލިޔަސް، the birds, ދޫނިތަކަށް ބެލިޔަސް، or the bees, އަދި މިއުޅޭ ކުޅަނދުރު މާބުރު މި ހުރިހާ އެއްޗަކަށް ބެލިޔަސް، އިނގޭތޯ މި anything and everything, ކޮންމެ އެއްޗެއް ވެސް، ހުރިހާ އެއްޗެއް ވެސް in this world is tied together in a system that makes this planet livable for you. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޚަލްޤު ކުރެއްވި ހުރިހާ އެއްޗެއް، ކުދި އެއްޗިއްސާ ބޮޑެތި އެއްޗިއްސާ ހުރިހާ އެއްޗެއް، މިދެންނެވި ހުރިހާ އެއްޗަކީ އިނގޭތޯ، އެކު އެކީގަ އަޅުގަނޑުމެން މަތި ދެއްވާފަ ކިހިނެއްތޯ މި ޕްލެނެޓް، މި އާތު، މި ދުނިޔޭގަ އަޅުގަނޑު އުޅެވޭ ގޮތަށް. މިސާލަކަށް މާސްގަ ނޫނީ މޫންގަ އެއްޗެއްސެއް ނެތް އަދި. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ދުނިޔޭގަ ޚަލްޤު ކުރައްވާ މި ދުނިޔެ މި ހުރިހާ ތަކެއް ލައްވާ މި ދެއްވީ އަޅުގަނޑުމެން އުޅެވޭ ގޮތަށް ހައްދަވާ ދެއްވަން. މިވެސް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް، ޝުކުރު ކުރަން ޖެހޭ ކަމެއް. އެއީ ކޮންބަޔަކަށްތޯ؟ އަޅުގަނޑުމެންނަށް، for us. So everything in this world that Allah has created, directly or indirectly, is serving us. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށްޓަކާ ޚަލްޤު ކުރެއްވި ހުރިހާ އެއްޗެއް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ހަމަ ޚިދްމަތް ކުރަނީ، އެހީތެރިވަނީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންނަށްޓަކާ އެއްޗެއް ހެއްދެވި. އެހެންވީމާ، الحمد لله رب العالمين އަޅުގަނޑު މި ކިޔަނީ ތަކުރާރުކޮށް. ހުރިހާ އެއްޗެއް، ހުރިހާ މަޚްލޫޤުތައް، ހުރިހާ ޢާލަމްތައް ހެއްދެވީ އަޅުގަނޑުމެންނަށްޓަކާ ކަމަށް ވާތީ، ހުރިހާ ސަނާއެއް ޙަމްދު ވަނީ އެކަލާނގެއަށް ކަމަށް މި ދަންނަވަނީ. الحمد لله رب العالمين ތަކުރާރުކޮށް މި ދަންނަވަނީ. And we have been created for whose service? And we have been created for whose service? އަޅުގަނޑުމެން ހެއްދެވީ ކޮން ފަރާތަކަށް ޚިދްމަތް ކުރަންތޯ؟ The service of Allah. އަޅުގަނޑުމެންނަށް މި ހުރިހާ އެއްޗެއް ދެއްވާފަ، އަޅުގަނޑުމެން ޚަލްޤު ކުރައްވާފަ ދުނިޔެ ފޮނުއްވީ އަޅުކަން ކުރުމަށްޓަކާ، ﷲ އަށް ޚިދްމަތް ކުރުމަށްޓަކާ. He made all of this for us. އެހެން ހުރިހާ އެއްޗެއް ހެއްދެވީ އަޅުގަނޑުމެންނަށް، and he made us for him. އަޅުގަނޑުމެން ހެއްދެވީ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ، އެކަލާނގެ އެންގެވި ގޮތަށް އުޅުމަށްޓަކާ ދުނިޔޭގަ. هو الذي خلق لكم ما في الأرض جميعا ثم استوى إلى السماء. Then he directed himself to the sky, him being above all the creation. އިނގޭތޯ؟ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ހައްދަވާ ދެއްވާފަ އެކަލާނގެ އުޑަށް ތަޖައްލާ ވޮޑިގެން ވިއްޔޭ. Him being above all the creation. ހުރިހާ މަޚްލޫޤުތަކުގެ މަތީގަ އެކަލާނގެ ވޮޑިގެން ވަނީ، and turned the sky into seven skies. ދެން ހަތް އުޑު ހެއްދެވީ، and he is knowing of all things. އެކަލާނގެ ދެނެވޮޑިގެން ވޭ ހުރިހާ ކަމެއް، ހުރިހާ ތަކެއްޗެއް. Notice the name of Allah, ޢަލީމް. މިތަނުގަ ބައްލަވާ، އަޅުގަނޑު ޖެހޭ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ޢަލީމްގެ ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމަ، is mentioned here. އިނގޭތޯ؟ މި ޢަލީމް އިސްމުފުޅު އެބަ މިތަނުގަ ބާދެ. All of this that we see didn't come to be by itself. މި ދުނިޔޭގަ މި ހެދިފަވާ ހުރިހާ އެއްޗަކީ އަމިއްލަ އޮޓޮމެޓިކުން އައި އެއްޗެއް ނޫން. ބައެއް މީހުން ބުނާހެން ހަމަ ހުރެފަ ހެދުނީ އިނގޭތޯ، މަދަ އާތު ކިޔާފަ ހެދުނީ، މަދަ ނޭޗާ ކިޔާފަ ހެދުނީ، އެހެނެއް ނޫން. ހަމަ ﷲ ޚަލްޤު ކުރެއްވީމަ ހުރިހާ އެއްޗެއް ހެދުނީ. Allah made it from whom? Allah made it for whom? ކޮންބަޔަކަށްތޯ މި ހުރިހާ އެއްޗެއް ހެއްދެވީ؟ For us, އަޅުގަނޑުމެންނަށްޓަކާ ހެއްދެވީ. So use it. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ރީތި ގޮތުގަ ބޭނުން ކުރަން އެއްޗެހި. And don't forget, އަޅުގަނޑުމެން އެ ބޭނުން ކުރާ ހަނދާން ނެތިގެން ނުވާނެ the favor of your Lord. ﷲ ކަން އަޅުގަނޑު މި ނިޢުމަތްތައް ދެއްވީ. މިކަން ހަނދާން ކޮށްގެން ނުވާނެ. ހަނދާން ވާ މީހާ ޙަމްދު ކުރާނެ، ޝުކުރު ކުރާނެ، ތަކްބީރު ދަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑު މިހާ ހިސާބުން 29 ވަނަ އާޔަތާ ހަމަ މި ވަގުތު މި ޕްރޮގްރާމް ނިންމާލާނަން. ބެއްލެވިކަމަށްޓަކާ، އެއްސެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އެންމެންގެ ދުޢާއަކީ، بارك الله لي ولكم في القرآن العظيم ونفعني وإياكم بما فيه من الآيات والذكر الحكيم وآخر دعوانا أن الحمد لله رب العالمين والسلام عليكم ورحمة الله وبركاته.